않아도 난 벌써 알고 있어요. 긴 눈빛 긴 몸짓이 나에게 무엇을 말해주는지. 사랑하고 있다는 것을 난 이미 알고 있었죠. 좋아하고 있다는 것을 난 벌써 알고 있었죠. 정말 고마운 사람, 정말 따뜻한 사람, 끊임없이 내게 사랑으로 이만큼 세워준 사람. 정말 고맙습니다. 정말 사랑합니다. 다시 한번 인사드리겠습니다. 가수 손태지입니다. 핸드폰 라이트라도 있으면 한번 같이 이렇게 무대를 만들어볼까요? 정말 고마운 사람, 정말 따뜻한 사람, 끊임없이 내게 사랑으로 이만큼 세워준 사람. 정말 고맙습니다. 정말 사랑합니다. 네, 여러분 반갑습니다. 가수 손태진입니다. 네, 먼저 다시 한번 41번째 영월 국민의 날을 진심으로 축하드립니다. 어떻게 보면 이 자리는 한 해를 이렇게 마무리를 하면서 함께 또 소통하는 그런 시간이 될 것 같은데, 저 또한 이런 자리에 이렇게 음악으로 여러분들을 만날 수 있게 되어서 너무나도 설레고 너무나도 기쁜 마음입니다. 제가 처음 부른 곡은 참 좋은 사람이라는 곡이었고요. 불타는 트롯맨의 우승 특전곡으로 너무 감사하게 서른도 선생님께서 작사 작곡을 해서 주신 곡입니다. 여기에 계신 한 분 한 분 모든 분들이 참 좋은 사람이시구나 라는 그런 생각을 들었어요. 이렇게 호응도 잘해주시고 하시는데 오늘 끝까지 함께 즐겨주셨으면 좋겠습니다. 제가 JTBC 팬텀싱어라는 프로그램으로 처음 제 목소리를 알리고, 또 작년에 저에게는 아주 큰 도전으로 이렇게 트로트의 길을 또 이렇게 가게 되었는데, 이 성악과 트로트를 어떻게 접목을 시켜야지 나의 색깔을 더 이렇게 전해드릴 수 있을까 정말 고민을 많이 했는데, 여러분들께 바로 한번 제가 그 예심 때 불렀던 남진 선생님의 미워도 다시 한 번을 여러분에게 한번 불러드리도록 하겠습니다. 여러분 큰 박수 부탁드립니다.
믿었건만 영원히 그 사람을 사랑해서 안 될 사람 말없이 가는 길에 미워도 다시 한번 안녕. 지난날 아픈 가슴 오늘의 슬픔이여 이 여자의 숙명인가 운명의 장난인가 나만이 사랑의 길이기에 울면서 돌아설래 미워도 다시 한번 제가 예식 때 불렀던 미워도 다시 한번 오늘은 조금 더 비교적 그때보다는 더 끈적끈적하게 한번 여러분들께 불러드렸는데 조명도 놀라서 갑자기 이렇게 왔다 갔다 하더라고요. 네. 또 이게 제가 방송으로 저의 목소리를 이렇게 들려드리지만 이런 곳에서 또 들어보시니까 좀 다르지 않나요? 그렇죠? 네, 저는 좋다고 생각을 하겠습니다. 한번 저희의 앞으로의 또 우정을 또 앞으로 더 끈끈하게 이렇게 약속을 또 하고자 제가 한번 이 곡을 준비를 했는데 여러분들도 함께 이렇게 불러주시면 되게 좋을 것 같습니다. 바로 천년지기라는 곡입니다. 여러분 박수로 함께 해주실 거죠? 자, 혹시 박자에 맞춰서 박수 치시는 거는 충분히 하실 수 있으시죠? 그러면 여러분들의 박수 소리가 또 얼마나 클지 한번 이 곡에서 느껴보도록 하겠습니다. 천년지기 여러분들께 보내드립니다. 자! 넌 정말 좋은 친구야. 내가 지쳐 있을 때, 내가 울고 있을 때 위로가 되어준 친구. 너는 나의 힘이야. 너는 나의 보배야. 천년지기 나의 벗이야. 같이 친구야. 우리 우정의 잔을 엎드려 건배를 하자. 같은 배를 함께 타고 떠나는 인생길. 네가 있어 외롭지 않아. 넌 정말 좋은 친구야. 헤이. 다시 한번 불러볼까요? 넌 정말 좋은 친구야. 내가 외로워할 때
내게 위로가 되어준 친구. 넌 나의 힘이야, 넌 나의 보배야, 천년지기 나의 멋이야. 같이 친구야, 우리 우정의 잔을 높이 들어 건배를 하자. 같은 배를 함께 타고 떠나는 인생길. 네가 있어 외롭지 않아. 넌 정말 친구야, 우리 우정의 잔을 다 들어볼까요? 높이 들어 건배를 하자. 같은 배를 함께 타고 떠나는 인생길. 네가 있어 외롭지 않아. 넌 정말 한 번 더. 넌 정말 좋지. 넌 정말 여기 영원은 정말 좋은 친구야. 감사합니다. 이렇게 태진아 사랑해라고 감사합니다. 이렇게 또 같이 함께 불러주시니까 갑자기 막 이렇게 활기 확 올라오네요. 이거를 또 어떻게 마무리를 지어야 될지 모르겠는데 오늘 함께하는 이 시간이 잠시나마 조금 올 한 해 정말 힘들었던 그런 모든 안 좋았던 기억들 다 털어내줬길 바라겠습니다. 참 이게 한 해 동안 되게 사실 저희가 지난 한 4년 동안 좀 많이 힘들었던 점이 있었잖아요. 벌써 앵콜을 외치신다고요? 그렇죠. 지금부터는 제가 상황을 봐가면서 노래를 하도록 하겠습니다. 네. 사실 제가 이제 부를 곡이 또 이제 마지막 또 이제 작별하면서 여러분들과 함께 부르고 싶은 아주 따뜻한 곡을 하나 준비를 했는데 지금 앵콜이라면 이걸 앵콜곡으로 할까요, 그냥? 그런가요? 알겠습니다. 제가 항상 보면 이 노래를 부를 때마다 뭔가 가슴 한켠이 이제 따뜻해지는 그런 부분이 있는 것 같아요. 오늘 여러분들과 저와의 또 하나의 만남도 정말 이렇게 좋은 기억으로 남길 바라면서 제가 만남을 한번 함께 불러볼까 하는데 여러분 가사는 다 아시죠? 네, 함께 뭔가 이거는 소리내어 불러야지 정말 스트레스가 풀립니다. 아시겠죠? 함께 불러주시면 감사하겠습니다. 그리고 제가 다시 한번 말씀드리지만 이거 마지막 곡입니다. 네, 마지막 곡이어서 이렇게 세게 나올 줄 몰랐습니다. 하지만 뭐 이 정도 가지고는 안 될 것 같아서 제가 한번 이 마지막 곡을 여러분들께 불러드리겠습니다. 만남 보내드립니다. 뒤에 계신 분들까지 한번 핸드폰 불빛 한번 이렇게 나눠볼까요? 감사합니다. 아니야. 그것은 우리의 바램이었어. 있기에 너무나
없지만 영원을 되돌이 돌아보지 마라. 자, 여러분, 한 해 동안 고생을 한 우리 자신들을 위해서 한번 박수 한번 보내주시면 감사하겠습니다. 자, 한번 다 같이 부르겠습니다. 바보 같은 눈물 보이지 마라. 사랑해 너를 사랑해 사랑해 한 번 더. 감사합니다. 또 이렇게 차마 발을 떼기가 무서울 정도로 다시 한번 너무 감사드립니다. 다시 한번 영월 군미의 날을 맞이해서 함께하는 이 순간 이 축제 다시 한번 너무 축하드리고요. 저 또한 뭔가 이제 좀 쌀쌀해지고 있고 낙엽도 떨어지고 있는 이런 계절이 되니까 올 한 해가 이제 끝나가는구나. 정말 시간 참 빠르다 생각을 하게 됩니다. 여러분들 올해 말까지 잘 좋은 일들만 가득하시고 내년에도 정말 영월에 더 큰 성장을 위해서 저 또한 응원하도록 하겠습니다. 함께 해주신 여러분 너무나도 감사드립니다. 제가 좀 지금 머릿속으로 고민을 하고 있어요. 어떤 곡을 불러드려야 되지 하는데, 오늘은 뭔가 이런 그 실내고 하다 보니까 더 약간 공연장 같은 느낌이 있습니다. 그래서 그리고 또 여러분들이 열창하시는 모습이 되게 좀 인상적이어서 이 노래도 한번 같이 즐기면서 끝내보면 어떨까 생각하는데, 바로 준비한 곡은 아니었습니다. 딱 걸렸네요. 혹시 몰라 갖고 있었던 곡인데 바로 삼바의 여인을 제가 한번 여러분들과 한번 불러볼까 하는데 춤은 여러분들께서 춰주시면 될 것 같습니다. 자, 이게 함께 호응을 해주셔야 되는데, 자, 삼바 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 삼바. 여기 제가 모셔온 우리 합창단인데요. 여기를 따라하시면 됩니다. 자, 내 마음을 사로잡은 그대. 여기서 삼바 하신 분들은 이제 그대구나라는 걸로 아시면 되고, 정말 잘 따라해 주실 수 있죠? 준비되셨나요? 알겠습니다.
있습니다. 그럼 삼바의 여행 여러분들께 보내드리면서 이만 인사드리도록 하겠습니다. 오늘 함께해 주신 여러분 너무나도 감사드립니다. 항상 행복하시고 건강하시길 바라겠습니다. 자, 박수 한번 쳐볼까요? 삼바! 자, 함께 불러주세요. 내 마음을 사로잡은 그대, 삼바춤을 추고 있는 그대, 화려한 불빛 음악에 젖어 사랑에 취해버린 그대, 사랑한다고, 좋아한다고, 눈빛 하나로 몸짓 하나로 내 마음 사로잡는 밤, 삼바 춤을 추고 있는 그대, 삼바 사랑스러운 나의 그대, 이 밤 그대는 불타오르는 영원한 나만의 사랑. 자, 2024년의 미래를, 성공적인 미래를 바라면서 한번 영원 소리 질러! 다같이 사랑한다고, 좋아한다고, 젖은 머릿결 젖은 눈동자 내 마음 사로잡는 밤, 삼바 춤을 추고 있는 그대, 삼바 사랑스러운 나의 그대, 이 밤 그대는 불타오르는 영원한 나만의 사랑. 한 번 더 삼바 춤을 추고 있는 그대, 삼바 사랑스러운 나의 그대, 이 밤 그대는 불타오르는 영원한 나만의 사랑, 영원한 나만의 사랑. 감사합니다.